우리 노래방 어때? 노래방? 응. 아, 가자, 준표야. 아, 가자. 뭐야, 저 날라리는? 우리 준표 잘하면 안 될 텐데. 뭐야, 준표 너 뭐야? 노래를 왜 이렇게 잘해? 잘하긴 뭘. 노래를 이렇게 하는데 랩은 당연히 잘하겠네. 역시 그날은 그냥 긴장한 거였구나? 아니, 뭘. 아, 너 이 노래 알아? 나 이 노래 진짜 좋아하거든. 남자친구 생기면 꼭 같이 불러보고 싶었어. 남자친구? 응, 같이 부르자. 반iques 바뀐 뮤코 생기면 neues quiser. 혹시 그런걸까 너와 나 그런걸까 내 맘과 같다며 시작 돼버린걸까 너를 많이 많이 좋아해 너를 나 사랑하게 됐나봐 더 기다려줄게, 난 여기 있을게 우리는 이미 같은 맘인 건 안녕